মুহূর্তে আসলে গভীর রাত বলা যায় না, রাত 12টার উপরে বেজে গেছে। তো আমরা আপনাদেরকে এই মুহূর্তে, ভাই সাহেব, ও ভাই সাহেব, একটু থুড়া কইয়া যাও রে ভাই সাহেব, বহুত দিন পরে আপনার সুন্দর চেহারাখান দেখছি। আপনে তো ওই যে, ও কিতা যে কয়, ওই শরীফ ইলেকট্রিকর মালিক না নি, মাজন সাহেব? ও, একটু ভাই সাহেবকে দাও ওটা। ভাই সাহেব, ওটা দরকার। আচ্ছা, আপনার পয়লা নম্বর প্রশ্নর উত্তর খালি দিতে থাকবো আপনে। আপনার হাসি সুন্দর বলে। আলহামদুলিল্লাহ। হঠাৎ তুলিয়া আল্লাহর হুকুম হইছে ও কারণে। আলহামদুলিল্লাহ। দ্বিতীয়ত, আপনে খুব সুনামের সাথে ব্যবসা কররা, মানুষর অন্তরো জায়গা করা লাগিলা। আসলে এটা তাও আল্লাহর হুকুম, এটাও আল্লাহর হুকুম। তৃতীয়ত, আপনে তো বহুত ইলেকট্রিকর কাম জানেন, বাল্ব টাল্ব বানাইলেন নিজে, পুরানা বাল্ব, নয়া বাল্ব, এটা সব তো বানাইতা পারেন, ইটা কিলা লাগিলা? তো আস্তে আস্তে টুকিটাকি কাম কাজ করে শিখিলাইছি আর কি। শিখিলাইছেন? জি। আচ্ছা, চতুর্থ তো, হ্যাঁ? হ্যাঁ। হ্যাঁ। চতুর্থ ভাই, আমরা ওটাও কইলাম যে কত বছর থাকি আপনে লামাকাজি আছেন? 9 বছর চলে, রানিং। 9 বছর চলে। তো দর্শকর উদ্দেশ্যে বাদে লাইট মারবো না, না, না। কোনটাই দেন? 9 বছর থাকি আছেন? জি। আচ্ছা, আচ্ছা। তো পঞ্চমত কউক্কা চাই, প্রবাসী অকলর উদ্দেশ্যে কিতা কওয়ার আপনার? যারা আপনারা চিনইন, এই এলাকার, আপনার এলাকার, তারার উদ্দেশ্যে কিতা কওয়ার? তারা দেখরা কিন্তু অখন। ও, লামাকাজি আইছি, প্রবাসী অকলর ইজ্জতর লাগি মানে আইছি। কিছু কইতা? তারার উপরে আশা করি আইছি, লামাকাজি ব্যবসা শুরু করছি না নি। আচ্ছা, আচ্ছা। তো সবর প্রতি ওটু অনুরোধ না নি, লামাকাজি আইলে বিল্ডিং উল্ডিং বানাইলে কি শরীফ ইলেকট্রিক মাল কিনতা। শরীফ? ও আশা করি আমরা। ইলেকট্রিক শরীফ থাকি। ইলেকট্রিক থাকি। ইলেকট্রিক থাকি। জি। আর পঞ্চমত, আপনে যে গাড়ি কিনছিলা, শিন্নি খাওয়াইছিলা নি? না, খাওয়াইমু, খাওয়াইমু ইনশাআল্লাহ, সবরে না, খাওয়াইমু। 1 মাস হয়ে গেল, শিন্নি খাওয়াইলা না, এটা ঠিক না রে বাবা। খাইলি না বাবা, রুমেল ভাই কিছু কউক্কা। জি, আমার পার্শ্ববর্তী মহাজন ভাই যে ইয়ে করছেন, আপনি যে আবদার রাখছেন, সিলেটর ম্যাগাজিনর ভিউয়ার্স সহ আপনারা শিন্নির দাওয়াত। তাইন খাওয়াইবার মন মানসিকতা আছে। আচ্ছা, আচ্ছা, তো আচ্ছা। তাইন খাওয়াইবার মন মানসিকতা আছে, এর লাগি এরা সিলেটর ম্যাগাজিন সকল ভিউয়ার্সর ইনভাইট রইল, দাওয়াত রইল, নিমন্ত্রণ রইল। আর আপনারা সকলে আমার এমরাজ ভাই শরীফ ইলেকট্রনিক্সর পক্ষ থাকি সবার নিমন্ত্রণ রইল। তাইন একটা বিশাল আয়োজন কইরা গাড়ি একটা কিনছইন, খুব স্পেশাল গাড়ি, খুব ফরওয়ার্ড গাড়ি। আপাতত গাড়িটা চলমান আছে, তো আপনারা সকলর দাওয়াত রইল। তাইন একটা আয়োজনের মাধ্যমে শিন্নিটা খাওয়ানি হইব। আচ্ছা, তাইনর আগে দিও গুণ, পিছে দিও গুণ। তাইনর গুণর কমতি নাই, বুঝছেন নি? যাই হোক, তাইনর কাছে পরে আইরাম। আমার শরীফ ভাই, শরীফ ইলেকট্রিকর মাজন তাইন খুব মায়ার মানুষ, আমরার খুবই মায়ার এবং খুবই ভালো মানুষ। আমাদের সাথে খুবই আন্তরিকতা আছে, প্রায়ই আসলে আমরা দেখা হয়। তাইনর বাড়ি যদিও জগন্নাথপুর এলাকাত, জগন্নাথপুর এলাকাত বাড়ি, কিন্তু আমরা লামাকাজির লিগেল মানুষ হিসাবে মা সিটিজেনশিপ দেওয়ার চেষ্টা করিয়ার। এখানো আপনারা যারা ঘর দুয়ার বানাইন, বড় বড় ঘর দুয়ার, হয়তো অনেকে জানইন, তাইনর এখান থাকি বহুত মাল যায়, বড় দোকান, সব ধরনের ইলেকট্রিকর মাল পাওয়া যায়, একেবারে ফ্যান থাকি লাগাইয়া তার পর্যন্ত পাওয়া যায়, বাদ বাকি মাঝখানো যা আছে আগে পিছে সবতা। তো এন থাকি নিবা। তো দুঃখজনক হইলেও সত্য, চাচা একটু আউরবা, দুঃখজনক হইলে সত্য ওখান হইল কি, ভাইয়ে, ও বাল্বটা লিমাও করর। হয়, ভাইয়ে আমরার গত কয়েকদিন আগে গাড়ি কিনছইন, মোটামুটি আল্লাহর রহমতে বহুত দাম, ওর এখানে কইতাম না, কইলে হয়তো পার্সোনাল বিষয় আউট হয়ে যাব, কিন্তু গাড়ি কিনছইন, কিন্তু দাওয়াত খাওয়াইছইন না, এর লাগি আজকে বিচার দিলাম দর্শকরে যে দাওয়াতটা আমরা পাইমু না পাইতাম নায়। আর ওই যে কইলাম, এইনর আগে দিও গুণ, করে দিও গুণ, এইনর অনুমতি ছাড়াও তাইন দাওয়াত দিলে এরা হাবি গোষ্ঠীরে। এখন হাবি গোষ্ঠী যদি আওয়ার নিকানো খাওয়াত কত টাকার প্রয়োজন, এই মুহূর্তে এই ভাইসাবর কাছে আছে কিনা নাই, ওটাও তো বুঝার দরকার না নি। এখন তাইনর ওলাই কইলাম, আগে দিও গুণ, পিছে দিও গুণ। ইলা বহুত গুণী মানুষ আমরার আছইন। আর আমারও এক চাচা, আস্তা দিনে আটনের খালি মুছ লড়াইন। এখন বেটা সব সময় দেখি বেটা হাসি খুশিতে আছইন। আমার চাচার লাগি দোয়া, চাচা আছে গতর বালা নি? জি। শরীর গতর বালা নি? জি, বালা আছে। আচ্ছা রে, ও শোনা। মেঘুক দিছে নি আজকে? মেঘ দিছে হালকা ঝাপসা। হালকা ঝাপসা মেঘ দিছে। জি। আপনার বাড়ি তো বিশ্বনাথ পড়ি গেছে। জি, বিশ্বনাথ থানা। বিশ্বনাথ বুলে মেঘ হয় কম না কিতা? মেঘ হয় কমও না, আর বেশিও না, সমানও আছে আর কি। মেঘ হইব না কিলা? মেঘর সিজন না, তখন মেঘ হইব আনি। ও, সিজন নাই নি এখন? সিজন তো মেঘর। সিজন নি? জি হয়। আচ্ছা, যখন কোন মাস চলে বাংলা? এখন তো চলে আপনার, ইকটারে কয় আপনার শ্রাবণ মাস। এখন কোন মাস? শ্রাবণ মাস নি? শ্রাবণ মাস। আরে ওই সব ভুল করে না, শ্রাবণ মাস। ভাদ্র মাস। হ্যাঁ? ভাদ্র মাস, ভাদ্র মাস। ভাদ্র মাস হামাইছে না। ওখান বালাইলে এখন। জি না, আজকে হইলে ভাদ্র মাস হামাইছে না আপনার। আপনি পেপার দেখিল কে? ভাদ্র মাস হামাইছে না। এখন শ্রাবণ মাস চলে নি? শ্রাবণ মাস চলে। শুনে যা, শুনে যা, ওরে। এই! অখন শ্রাবণ মাস এ সানি, হুনিয়া যাও, হুনিয়া যাও। আচ্ছা, ও শরীফ ভাই আমার আছইন। ও ভাই সাহেব কইতা পারবায় না, ইটা পার্সোনাল বিষয়। পার্সোনাল গাড়ি পার্সোনাল থাকি যাক। কইলা রে ভাই, দোয়া করবা না ভাই, কইলা। Toyota ST Japan. Toyota ST Japan গাড়ি। ইনশাআল্লাহ আমরা চাই ইখান বেচিয়া আগামী বছর আরো দামি অইতো। দোয়া করি না নি আমরা হকলে? তবে শিন্নি খাওয়া লাগবো। আচ্ছা। শিন্নি আমরা সহ সমস্ত ভিউয়ার্স হকলে ও খাইবা ইনশাআল্লাহ। হ্যাঁ। আচ্ছা, যাই হোক। তো যে ভাই সাহেবর আগে দিও গুণ, করে দিও গুণ, কেনে কইলাম, অনেকে কইতা আর মজা করি কইরাম। আসলে খুব ভালা মানুষ, মজা করছি না, ইটা বাস্তব কথাও কইছি। তাইন আইজ কষ্টে থাকা মানষরে দেখলে তাইন সাহায্য করইন। আর যেটা মানষর পকেটো টেকা উকা থাকে না বুলে বাড়িত থুই এনারা পান একবারে মাগনা, কেউ যদি কয় বাকি, তে ইগু মনে করো মাগনা পাইলিছে। তা আপনারা কিন্তু এর লাগি আইয়া বেজান কইন না জানো বাকি পাইলে তাইন ই বিষয়টা চেঞ্জ করিলিবা। অনে আছে না ভুল করি তাইন টেকা থুইয়া আইলা, পান খাইতা, কফি মানুষ, সিগারেট খাইতা। তো কইলা, "ভাই, আমি তো টেকা থুইয়া আইছি, দিবানি বাকি?" তাইন কইলা, "আর লাগতো নায়, আল্লাহ ওয়াস্তে নেওগি।" এর লাগি তাইনর আগে দিও গুণ, করে দিও গুণ। ও ভাই সাহেব, একটু মাতি, কিতা কইন? ভাই সাহেব, আপনে ভালা আছইন তো? আলহামদুলিল্লাহ, আল্লাহ রাখছইন। আচ্ছা, আচ্ছা। আপনে অনেকে কইলা, শরীফ ভাইও কইন আমার ইশারা দিয়া, আপনার আগে দিও গুণ, করে দিও গুণ, ইখান কিতার লাগি? অত গুণে গুণান্বিত মানুষ আপনে। আসলে বাস্তব দিক দিয়া ইটা অইলো গিয়া ইরা এরকম কিচ্ছু নাই। আপনারার মহৎ উদ্দেশ্য অইলো গিয়া ইরা, বাস্তবতা হয়তো ভিন্ন। তো আমি সর্বোচ্চ চেষ্টা করি আমার অবস্থান থাকি থাকিয়া একজন মানুষে, অসহায় মানুষে, হতদরিদ্র না, আপনে ওলা কউক্কা, 1 নম্বর থাকি শুরু করি কউক্কা, পয়লা গুণ কোনটা আপনার? আপনে পান খাইন বেশি? ইটা একটা আমার গেছে গুণ মনে অইলো, ভিউয়ার্সর গেছে হয়তো ইটা গুণ অইতো নাও অইতে পারে, কারণ পান খাওয়া ইটা আসলে রোমান্টিক বিষয়। আপনারার কারণে সিলেটর ঐতিহ্য বাঁচিয়াও আছে। তা অবশ্য একবার মাইনা নেওয়া যায়। এই, একটু আসো, একটু আসো। তা অবশ্য একবার মাইনা নেওয়া যায়। আমি একজন বিজি মানুষ পাইছি, একটু আপনার কাছে আইরাম। আপনি 1 মিনিট না, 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 আরে, লাইভে রাখাম। এদিকে আসো। না, না, এদিকে আসো। আমরা একটু মজা করছি। না, না, দূর, একটু মজা করমু আমরা, আমরা সবে মিলে। তুমি কিতা আমরার সমাজর নায় নি? কিতা করো, শর্মাও নি? আচ্ছা, ও নাও, ও নাও। কও আগে কিতা কইতাম আগে। দূর, ও নাও, শর্মাও। না, না, বালা জিনিস করমু, ও নাও। ও নাও, এই আমরার খুব মায়ার মানুষ। যারা ই মানে তৃতীয় লিঙ্গ কইন, তারা কিন্তু অনেক সময় অনেকরে দেখতা পারইন না। নানি ভাই সাহেব, আউক্কা একটু। তো তাই আমরার খুব মায়ার মানুষ, তাই না? তাইন খুব মায়ার মানুষ। তুমি মায়ার না নি আমরার? সবে বালা পাইন। মা, এগু শরম পাইছে। শরম পাইলিছে। যাই হোক, ও ভাই সাহেব, আউক্কা। আউক্কা ভাই সাহেব, আউক্কা। আউক্কা, আমার হুজুর ভাই সাহেব একটু কষ্ট, ইয়া আল্লাহ। ভাই সাহেব। ও ভাই সাহেবর আগেও গুণ, করে দিও গুণ, ইখান আছে নি? সামনে পিছে দুইও বায় গুণ। মানুষ বালা মানুষ। তো ঠিক আছে বা। আচ্ছা, আপনে খিচুড়ি বেচরা না হালিম বেচরা এখন? হালিম, খিচুড়ি, বিরিয়ানি, সব কিছু। আপনার হোটেলর নাম কিতা? ফাইরার অদিদ্দে। ভাই সাহেবর দোকানর নাম অইলো ফাড়িয়ার অদিদ্দে। ইটা অইলো কিতা সিলেট সুনামগঞ্জ সড়কর লামাকাজি হাবিব সুপার মার্কেটর কোনাত। তো আস্তা দিন খোলা থাকে না রাইত খোলা থাকে? না, রাইত 12টা পর্যন্ত, সকাল 6টা তনে। সকাল 6টা থাকি? রাইত 12টা পর্যন্ত। এর লাগি নাম দিছইন নি ফাড়িয়ার অদিদ্দে? ফাইরার অদিদ্দে। ইখান কেনে নাম, আর কুনটা পাইলা এ দুনিয়াত? না আর ভাই, আমার গেছে অটো বালা লাগে রাখে। মানে ফাড়িয়ার অদিদ্দে? ফাইরার অদিদ্দে। এগু তলে লেখা না উপরে লেখা? না, না, ইটা ভিতরে ভিতরে লেখা। ভিতরে ভিতরে লেখা। দোকান পায় না কাস্টমারে তুকাইয়া। দোকান কাস্টমার পায় না নি? না। ফাইরার অদিদ্দে দোকান আস্তা লামাকাজি কোম্পানি আইয়া তুকায় পায় না, খালি কয় ফাইরা কুনটা, দোকান কুনটা ভাই। ফাড়িয়া তো দেখে না। নে বেটা, মালর অর্ডার নেওয়াত আইয়া নেমও ফাইরা ফালাই দে, ফাইরা বানান করতে পারে না। ফাড়িয়া বানান করা যায় না নি? ভাইয়া সর্বনাশ, বেটা খালি কয় ভাই ফাইরার অদিদ্দে, ইটা কিতা কেমনে কিতা করতাম? এগুর বানান কিতা দুনিয়াত আইছে না নি না কিতা? আইছে, অনে বেটা মিলাইতে পারে না কিতা করতো সংক্ষেপে। ইনে ফাড়িয়ার অদিদ্দে ইটা কিতা কিতা মিলে, হুকনা কুনটা মিলে নি? না ভাই, ইটা সম্পূর্ণ ভিজা মাল। কিতা কিতা মিলে? ও তো যাও, সম্পূর্ণ খাবার রাখি, ওই, খিচুড়ি। খিচুড়ি নি? জি। আর ও যে আরোটা বেচতা কিতা, আদা চা না কিতা, না কিতা? না, না, চিবানির চা। ও, চিবানির চা, চিবানির চা। ওই, ওই। ইটা তো শীতর মৌসুম আইওর, ইনশাআল্লাহ, ওই দিব। চিবানির চা, জি, এই সময় আপনারও দাওয়াত, ইনশাআল্লাহ। গুড় দিয়া? জি, জি। তো যাই হোক, ভাই সাহেবর দোকানর নাম কিতা? ফাইরার অদিদ্দে। হাছাও নাম নি ওটা? জি, ফাইরার। ফাইরার অদিদ্দে। অখন রইদ নাই, দুমছে মেঘ দের। তো অখন বদলাইলে নাই না, আমি কয়দিন তাই মেঘ যে দের। না, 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 আমি বদলাইমু কিলা? দামান কিতা করে ভাই? আমি তো জানি আপনার দামান কিতা ভাই? দামান বুলে ভাই। তাইনর হোটেলর নাম অইলো গিয়া হোটেল আলবালা। খাওয়া দাওয়া তিন বেলা। খাওয়া দাওয়া তিন বেলা, পয়সা দিব সন্ধ্যাবেলা, না দিলে আরো বালা। মানে হাছা নি? জি। তাইন যখন ফাড়িয়ার অদিদ্দে, না, না, বদলাইল তেমন ঠান্ডার দিন। হ্যাঁ? আর ওই যে দামান, দামান ভাই। দামান ভাই। ই কিতা লাগি? যদি ইলেকশনের সময় তো আপনারা কইন না নি, বাপরও ভাই ডাকা নি, তাইন ওলা আর কি। না, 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 কইন না, না। আরো কোন ভাবে ফাল্টিছে, আন্দাজ না, ফাল্টিছে না, ঠিক আছে, ফারিয়া ভাই। ফাল্টাইছইন না কিলা? না, না, ফারিয়া ভাই। হ্যাঁ? বেটার ঘরর ভাই ওগু আমারে ডাকে ভাই, বেটায়ও ডাকে মাঝে মাঝে ভাই, আর বেটা অইলে গিয়া এমনে আমরার ধর্মীয় হিসাবে আর কি বেটা দামান। তো আমি বেটায়ও ভাই ডাকইন, বেটার ফুয়ায়ও ভাই ডাকইন। ভাই ডাকইন। তো অনে আর বেটার ওলা ধর্মীয় হিসাবে দামান। ও, ওলা কইলাম আর কি, ওনা দামান কিতা করা রে ভাই। কোনটা ছাড়তারা না? না, কুনুটা ছাড়ি না, আমি রাখি সবটা। তো যাই হোক, ভাই সাবর ফাড়িয়ারও দিতে দোকানর নাম। আপনারা যদি লামাকাজি পয়েন্টো আইন, আইয়া জিগাইন যে হুজুরর ফাড়িয়ারও দিতে দোকান কোনটা, হালিমর দোকান, তাহলে পাইবা। আপনারা আইবা, কিছু খাইয়া যাইবা। ও যে কিতা কইছিলা নাম পয়লা, হাঞ্জাওয়ালা দেওয়া লাগে পয়সা? না, হোটেল আলবেলা খাওয়া দাওয়া তিন বেলা, বিল দেওয়া লাগে সন্ধ্যাবেলা। মানে সারাদিন খাইয়া হাঞ্জাওয়ালা? যদি কেউ বাগি যায়? বাগলে কুনু দায় দাবি নাই। বাগলে দাবি নাই? ইলা বাগছইন নি খাইয়া অইয়া? এ আল্লাহ তুল যাইরা। আপনার কমের না নি? জি না, আল্লাহর রহমতে ও যেলা আছি ওলাউ। রাইত অইলে কতজন যাইন কুয়াই? বাগিয়া যাইন টেকা লইয়া। টেকা লইয়া নি? এরা আর পাইন না নি? না। আচ্ছা। ধন্যবাদ। ও, এগু কিতা কয়? ই লয় কিতা? মানুষ ফাটাফাটি মানুষ। লয় কিতা আপনার? ভাই। এলাই ঢং করেন নি? বাতি যাও। বাতি যাও নি? আচ্ছা, যাই হোক। চাচার লগে ঢং করতো না। না, চাচার লগে ঢং করতো, ঠিক আছে। তো যাই হোক, ফাড়িয়ার দিতে হোটেল। আমি এটা শান্তি পাই, ওটা আমার ফুরুতার মামু। ফুরুতার মামু নি? ঠিক আছে। আচ্ছা, যাই হোক, ওবা মুরব্বি, ওবা দিয়া আও চাই একটু দা। ওবা আও বা। আও রে বাবা, দিয়া আও। ওই। ওই, পান খাউক্কা। গুনে গুনান্বিত, আগে দিও গুন, করে দিও গুন। আজকে তো মূল বিষয় অইলো গি ওটা। ওই। ভাই সাবর দোকান ইটা ভাই সাবর নি? জি, আমার A to Z একবারে ওখান থেকে লাগে। Everything, everything. মানে সব ভ্যারাইটিস, ভ্যারাইটিস। পাওয়া যায়। জি। গরু? না, গরুর মাংস এখনো, মুরগার মাংস এখনো আপাতত নাই। মশলা মিলে, মাংস নাই। ভাই সাব, তাইন তো কইলা A to Z। A to Z, মানে Z অইলে কাপড় ধুইবার। আরে? A মানে হকলতা। এ মানে হকলতা। অল। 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 তে এল, এ, ও, ও, varieties. Varieties, varieties. মানে গরু ছাগল বাদে? জি, গরু ছাগলর মশলা পাওয়া যায়। আচ্ছা, তে মাঝে দি আমরা জানি, আগে দিও গুন, করে দিও গুন, ওখানটা হুনিলাই। তো আপনার আগে দিও গুন, করে দিও গুন, কেনে ওখানটা হয়, কোনটার লাগি পাইছো কোন? একটু আগে যে আমি আপনারে কইছিলাম, আপনার ধারণা বালা, এর লাগি এরা আপনে ওভাবে ভিউয়ার্সরে কইরা। তো আমি সর্বোচ্চ চেষ্টা করি মানুষরে সেবা করার। আর আমরার ইসলাম ধর্মর মূলনীতি যে এরা মানব সেবা করা। তো আমি চেষ্টা করি সবসময় মানুষরে সেবা দেওয়ার, নিজর অবস্থানত থাকিয়া। তো ও অবস্থানটা আপনার নজরে আইছে, আপনেও বালা একজন মানুষ, আপনেও মানুষরে সহযোগিতা করইন, একবারে পেট গালা দিয়া, পেট গালা দিয়া, আটু গালা দিয়া, আখমর দিয়া, হামাগুড়ি দিয়া। বুঝছি, বুঝছি। আমার দেখা মতে, আমার জানা মতে। এখন আপনে আমারে সরাসরি তেল দিরা না কিতা? জি না, জি না, জি না, তেল না, তেল না। লাগে নু, মানে তেলর দাম বেশি, সবই না, না, জি না, জি না, জি না। ইটা তেল না, তেল না। আচ্ছা। আমার জানা মতে, আমির হোসেন সাগর ভাই মানুষরে সহযোগিতা করইন, পেট গালা দিয়া। আঙ্গুর গালা দিয়া। জি, জি, জি। যাই হোক, আমার ভাই সাবর আগে দিও গুন, করে দিও গুন, গুন কয়েকটা আমি না কইলে অইতো না। 1 নম্বর গুন অইলো তাইন পান খাইন। সিলেটর ঐতিহ্য বাঁচাইয়া রাখরা, এরা অইলা গি আমরার কৃতি সন্তান, কৃতি সন্তান নানি, আমরার গর্ভবতী, না, আমরা, না, না, আমরা গর্ভবতী না, আমরা গর্ব, গর্ব, বুঝছইন নি? এরা আমরার কৃতি সন্তান, এরা আমরার গর্ভবতী, না, গর্ব, গর্ব, এরা আমরার গর্ব, মানে সিলেটর ঐতিহ্য যে তারা বাঁচাইয়া রাখরা। অয়। আর 2 নম্বর অইলো গি, তাইনরে যেটা কইছলাম যে মানুষর পকেটো টেকা না থাকলে পান ফিরি খাইয়া যাইতা পারইন, কিন্তু চুন পাইতা নায়। চুনর দাম বেশি, চুন ছাতক থাকি আনা লাগে। এর লাগি চুন দিতা না, পান কিন্তু অনো আনিয়া দেয় মানষে এর লাগি। ওটা অইলো তাইনর একটা গুণ। আর 3 নম্বর গুণ অইলো গি পানির সময় হাতিয়া বাড়ি থাকি বারাইতা পারছইন তাইন। ইটা অইলো গি একটা বড় গুণ, যে নিজর জীবন নিজে রক্ষা করছইন, কিন্তু কেউর কান্দাত গেছইন না। তো ভাই সাব, আপনে পানির সময়, ও তো আরেক ভাই সাব, এই কিতা ভাই সাব, ওটা দেখা করবো। ও ভাই, ও ভাই, ভাই সাব, হুনাও না, হুনাও। হুনা যাও। হুনা যাও রে ভাই সাব। তোমার আশি সুন্দর দেখিয়া আল্লাহ পাগল অই যায় মাথায়। না। তোমার ওটা কয়টা হাসি দরকার? ইটা আশি কিছু বেচা যাইবো নি? বেচা যাইবো। আমারও পয়সা নাই, পয়সা আশি সুন্দর। কত করে 80 কেজি? 80 কেজি কত লাখ কইতাম বা? 80 লাখ টাকা। 80 লাখ টাকা। 80 লাখ টাকা। তো ইটা কিতা আপনার? তাই তো কই। কইর লগে ফ্রি দেওয়া যায় না? ফ্রি দেওয়া যাইবো, টেকা লাগতো না। এই যে সুন্দর আশি, ইটা আশি দিলে তো দোকানদারে এমনিও রাখবো। ইটা কই কত করে প্যাকেট? 30 টাকা। বাড়ি কোন জায়গায় আপনার? বাড়ি তো লামাকাজি। কোন গাঁও? মিজারগাঁও। কয় বছর থাকি কই বেচরা? বেচরাম 6-7 বছর ধরি। পাইকারি নি? হয়, পাইকারি। আচ্ছা, কইলা কোনটা দেন, তাইলে আইতা না লামাকাজি। না, অখন আইতে ফ্রি দিলাইমু। অখন আইলে ফ্রি? ফ্রি, অখন। এই না আরো গুণ, এই ইনোর গুণ মনে হয় তিন বায় দি। মাথা বায় গুণ, মুখে দিও গুণ, আগে দিও গুণ, করে দিও গুণ। ঠিক আছে, তো যাই হোক ভাইসাব, আপনে হুনলাম খালি ইগুলা নায়, আপনে তো গানও গাইতা পারইন, গীতও গাইতা পারইন। কারণ কিতা? আমি গান আসলে গাইতে পারি না, আমার জো নাই। একটু মনে মনে একটু কই না, অসুবিধা কিতা? তা আপনে শুরু করউক্কা, আমি একটু টাইনা নিমুনে। ও শরীফ ভাই, কিতারো, আমি বুলে শুরু করতাম। তোমার পাড়া পড়শি কুনতা কও। ওই, মুরব্বির মাইরে যাইতে বা। আমি বাদে গাইলিমুনে এটা, তুমি গাইলাও না। আপনে আমারে তো আমার কমেন্ট আনি কইও কুনতা। কইও তো ধরো, গাও। আমি ধরমুনে লগে। আমরা ঢং ঢাং কররাম, অসুবিধা নাই, আপনারা একটু লগে থাকউক্কা। মোবাইলে একটা আছিল, দেখি কমেন্টো কিতা অইছে। কোন লেভেলর গান অইতো? আপনে যে লেভেল বালা মনো করইন, ফাউতাই মাথা মতো উচ্চ লেভেলর গাইলাউক্কা। জি আচ্ছা। বুঝছইন নি? তো সম্মানিত ভিউয়ার্স, আসলে আমি গান ভালোবাসি, গানরে আমি ভালোবাসি, তাই আমি তেমন একটা গাই না। তো আমার আমির হোসেন সাগর ভাইর অনুরোধে আমি আপনাদেরকে দুই চাইর কলি গাওয়ার চেষ্টা করব, ভুল ত্রুটি ক্ষমার দৃষ্টিতে দেখবেন। আস্তা গান থাকে তিন কলি, আপনে গাইবা চাইর কলি, দেখইন যেন টাইম কিন্তু মেনটেন অইতে। তো আমি একটা গান আপনাদেরকে এখন উত্থাপন করব, আমাদের এলাকার বাউল সম্রাট কারি আমির উদ্দিন সাহেবের। মোস্তাকিন আহমদ ভাই সেই গাইলা ওরে বা। হ্যাঁ? নুসরাত জাহান আছইন, তাইনও আছইন, কমেন্ট কররা, অসুবিধা নাই, গাইলাইরা। শুরু করউক্কা, আমার বহুত বন্ধু বান্ধব আছইন, তারা ভাইসাব আউক্কা, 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 আপনার মন বেজার করে আউক্কা, আউক্কা ভাইসাব, আউক্কা। অনুভূতি পেশ করে যাবেন। আমার কি সুখে যায় দিন রজনী কেউ জানে না, কুসুরে মনের আগুন আর জ্বালাইও না। আমার কি সুখে যায় দিন রজনী কেউ জানে না, কুসুরে মনের আগুন আর জ্বালাইও না। কুসুরে মনের আগুন আর জ্বালাইও না। আমার প্রাণবন্ধু আর তুলনা নাই, বলি রে তোরে, দেশ বিদেশে থাকো গো কি চিনো নি তারে। আমার প্রাণবন্ধু আর তুলনা নাই, বলি রে তোরে, দেশ বিদেশে থাকো গো কি চিনো নি তারে। তুই যে বসন্ত ফাগুন, কোকিলা ডাক বসুরে, মুখে ধরে ঘুম, বন্ধু হইল নি দারুণ। আসিবে বলি যে গেল, ফিরে এলো না। কুসুরে মনের আগুন আর জ্বালাইও না। ইল্লাল্লাহ। কুসুরে মনের আগুন আর জ্বালাইও না। তো ভাইসাব, আমি কিছু অংশ গাইছি, আপনে বাদ বাকি অংশ গাইয়া দর্শকবৃন্দরে ও টেকা দিরা তোমারে। জি, 500 টেকা। ভাইসাব। ও তো গান, ধন্যবাদ, ধন্যবাদ, ধন্যবাদ। আমরা বেশি মাতলে মোবাইল দিয়া যাইবা কি তাইন? হ্যাঁ। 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 তো যাই হোক, আসলে আমরা মজা করছি, আমরার আগে পিছে গুণও নাই, কুন্তাও নাই। এটা মজা, কি একটু ফান করলাম, আপনারা হয়তো অপেক্ষায় থাকইন, প্রত্যেক দিন রাইত আমরা ভিডিও দেখতা করি না, কিতারো মুরব্বী ওটা। তো এর লাগি আমরা সিলেটি মানুষ হিসাবে উবতা করা লাগে কিছু। দেশ বিদেশো যারা আছইন, আজকে লামাকাজির, বিশ্বনাথর লামাকাজি, রুমানা এন্টারপ্রাইজ নি? রুমান স্টোর। এ? রুমান স্টোর। রুমানা অইলে তো লগে লগে মাইনষে পছন্দ করলো, মনো থাকলো রুমানা অইলে। ও বা ভাইসাব, রুমানা বেগম অইলে মনো থাকবো বা, রুমান তো একটু কঠিন অই যায়, না কিতা? আচ্ছা, রুমান স্টোর, রুমান স্টোর, লামাকাজি পয়েন্ট, সিলেট। ইখানো দেশি বিদেশি সব ধরনের ডাইল পাওয়া যায়, চাউল পাওয়া যায়, আলু পাওয়া যায়, সবতা আপনারা নিতা পারবা। খালি মদ গাঞ্জা বাদে হকলতাও মিলবো, না কিতা? বৈধ, বৈধ। সবটা লিগেল, যেটা লিগেল, লিগেল যেটা, ওটা সবটা পাওয়া যাইবো। এরপরে আর ফান, অয়, ফানর মাঝে বহুত যত জিনিস আছে, লাড়াইয়া ছাড়াইয়া খাইতা পারবা। তো যাই হোক, আসলে আমরা ভাবলাম যে রাইত আমার বন্ধু বান্ধব যেরা আছইন, অবশ্যই আজকে সারা রাইত যত সময় লাইভ চলবো, অত সময় ফ্রি। যত সময় লাইভ চলবো, অত সময় ফ্রি। অখন আপনারা খাইতা পারইন, আমরা সিগারেট উগারেট কিন্তু আবার বেচি না, সিগারেট খাইলে যক্কা অয়, বুঝছইন নি? এরলাগি আমরা খালি ফান টান ওটা বেচি, ঠিক আছে? তো যাই হোক, আজকের দিনের অবস্থা যেটা আছিল, হালকা হালকা বৃষ্টি অইছে দিনও সকাল থাকি, সকালে রইদ থাকলেও পরবর্তীতে কিছু হালকা রইদ আছিল, কিন্তু মেঘর ভাব আছিল। বিকাল প্রায় 4টা থাকিও কিন্তু বৃষ্টি অইছে, একদম সন্ধ্যা পর্যন্ত হালকা হালকা বৃষ্টি। আর এখন পর্যন্ত বৃষ্টির ভাব আছে, কিন্তু বৃষ্টি নাই। অউ আছিল মূলত আমরার আজকের বিষয়। আপনারা যারা লাইভও আছইন, আপনারা সব ভালা আছইন এবং ভালা থাকবা ইনশাআল্লাহ, আমরা ওটাও আশা করি। সব সময় আমরা চেষ্টা করি আপনারারে ভালা কিছু দিতাম। কমেন্ট তো অনেকেউ কররা, আমরার নুসরাত জাহান আছইন, এরপরে আরো কে দেখিলাই আছইন। হ্যাঁ, এস মিডিয়া, আলহামদুলিল্লাহ ভালা। শুনে খুব খুশি হইলাম, thank you S media. Nusrat Jahan, S media, হয়তো, হয়তো, ঠিক আছে, আলহামদুলিল্লাহ। এরপরে সালেহা আলী, thanks, thank you. তো যাই হোক, প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা সবসময় বাস্তবতা নিয়ে আছি। আর বাস্তবতা বসে বসে এখানে অনেক ভাবলাম যে আজকে রাতে একটা ভিডিও এখান থেকেই দেই। আপনারা লামাকাজি আসলে আমরার রুমান স্টোরও দেখিয়া যাইবা ইনশাআল্লাহ। আমরা সিলেটিও ভাই মনটা রঙ্গিলা, সুখে দুঃখে পড়ি গলায় জালালি মালা। পীর আউলিয়ার সিলেট শহর আধ্যাত্মিক নগরী, ধন্য জীবন গর্ব মোদের সিলেট জেলায় বাড়ি। আমরা শাহজালালের উত্তরসূরি করি প্রেম খেলা, সুখে দুঃখে পড়ি গলায় জালালি মালা। হাতকরা আর কমলা লেবু চায়েরও বাগান, সিলেটি নিয়া আছে কত মন মাতানো গান। মিরর লেখছইন, আমি গান শুনতে পারতেছি না, শুধু কমেন্টগুলো পড়তেছি। Thank you mirror ভাই, অসংখ্য ধন্যবাদ। সম্ভবত আপনে আছইন বেশবে জাগাত, এরলাগি হুনতা পাররা না, তারপরেও আছইন, ধন্যবাদ। নুসরাত লেখছইন, জানি না রেদওয়ানর খবর। যাই হোক, আলী আহমেদ লেখছইন, আমির হোসেন সাগর ভাই, ঠিক আছে, খুব ভালো লাগের, thank you. ডাকানুর জন্য, দেখানোর জন্য, thank you. এরপরে আর কে লেখলা, এস মিডিয়া লেখছইন, ওই তো, ঠিক আছে, অইবো ইনশাল্লাহ। এস মিডিয়া, নবীগঞ্জ কি? আচ্ছা, যাই হোক, শামসুদ্দিন দিছইন কমেন্ট, আলী আহমদ ভাই দিছইন, সাগর ভাই, আলহামদুলিল্লাহ, খুব মিস করলাম, thank you. যারা আছইন সব লগে থাকউক্কা, আর আমরা আজকে আর লাইভ লম্বা করতাম নায়। আর একটু ঘুরে ঘুরে দেখাই দাও রে বাবা দিয়ে, ওই যে হাঞ্জাওয়ালা যে, না হাঞ্জা না, রাইত তো আক্কা অই গেছে, নিরাই অই গেছে। হাঞ্জা কি ওর রাইত, রাইত অই গেছে তো, গভীর রাইত। কটা বাজে এখন? এখন তো 12:30 বাজে। এখন পিএম না এএম? এখন তো অইলো গিয়া ইটা এএম। বাবা, এখন এএম নি না পিএম বা? শরীফ ভাই। ও তো মোটা মোটা গাড়ি যার রবো। তো যাই হোক, সবর সুস্বাস্থ্য দীর্ঘায়ু কামনা করে বিদায় নিচ্ছি। আমরা সিলেটিও ভাই, মনটা রঙ্গিলা। গাইলতাম নি? হ্যাঁ? ইতা কিতা কবা? এখন তুমি কও, আমিও গাইলতাম, ইতা কিতা কও? দেখি রবো। হ্যাঁ? সব সময় আপনার লাইভ দেখি। জুনেদ আহমেদ ভাই, অসংখ্য ধন্যবাদ, thank you সাথে থাকার জন্য। মিরর, যাইরা গিনি ভাই, না যাইতাম না, কিতা করতাম কও, থাকতাম নি ভাই সাব। এরপরে আমরাজ অনেক কিছু দিছইন, ইমরান উদ্দিন দিছইন হাততালি, thank you. Nusrat, হ্যাঁ, এস মিডিয়া কিতা? একা একা দাওয়াত খাইরানি। ও বা লাগাইয়া ধরাও। অয়, বুঝছি। যাই হোক, ধন্যবাদ। তো ভাই সাব অকল, হকল ভালা থাকউক্কা আর সুস্থ থাকউক্কা, আমরার লগে থাকবা ইনশাআল্লাহ। আমরা মাঝে মাঝে একটু মজা করমু আপনারারে লইয়া, আর মজার ভিডিওগুলো আপনারাও পছন্দ করইন, এর লাগি একটু মজা করি। আজকের দিনর অবস্থা মূলত জানানি আছিল আমরার, যে আজকের দিনর অবস্থা যেটা, যে মেঘ মেঘ ভাব ছিল হারা দিনু, আর সন্ধ্যার আক্কানো কিছু মেঘ মেঘ আইছে, আর এখনো মেঘ মেঘ ভাব, হয়তো শেষ রাইতে মেঘ অইতো পারে। ওটা অইলোই মূল বিষয়। আর আগামীকাল, শুরু তো অই গেছে 15ই আগস্ট, হ্যাঁ, আজকে থাকি 15ই আগস্ট তো ঢুকি গেছে। আপনারা জানেন যে 15ই আগস্টর দুঃখের ইতিহাস অনেক কিছু আছে। ইনশাআল্লাহ আপনারা আগামীকাইল পালন করবা। তো আজকে আর গান টান গাইরাম না, গাইমুনে অন্য সময়। আপনারা হক্কল ভালা থাকউক্কা। আর আমরা অউ যে শুরু করছিলাম শরীফ ইলেকট্রিক দিয়া, লামাকাজি, ইটা কিতা টাওয়ারর নাম কিতা ভাইসাব? আমিরা এন এনায়া টাওয়ার। অউ যে বড় টাওয়ার অখান লামাকাজি আইলে দেখিও বাসভবন থাকি মোটা একটা উঁচা টাওয়ার দেখা যায়। অউ উঁচা টাওয়ারর নিচে একবারে দোকান, আর উপরে অইলো গুদাম, বুঝছইন নি? তো সব মিলাইয়া আমরা চাই অখানো আইবা, ইখানো এনার্জি বাল্ব পাওয়া যায়, 500 পাওয়ারি, 1000 পাওয়ারি, 3000 পাওয়ারি। 3000 পাওয়ারি আছে নি বা? ও শরীফ ভাই, 3000 পাওয়ারি এনার্জি বাল্ব আছে নি? 3000 পাওয়ারি? তে বেশি অইগেছে। সর্বোচ্চ কত? 50 ওয়াট নি? আর ওয়ালটনর ইতা কত করি বড় যেটা আছে? 50 ওয়াট নি? 100 ওয়াট, 100 ওয়াট পর্যন্ত আছে, এর উপরে নাই নি? তো যাই হোক, আমি কইলাম 3000 পাওয়ার, 3000 পাওয়ার, ও বেটার লাখান আমি বেশি গুনে, আগে দিও গুণ, করে দিও গুণ। তো যাই হোক, যেতে নাহি দেব হায়, তবুও যেতে দিতে হয়, তবুও আমরা বিদায় নিয়ে চলে যাই। তো যাই হোক, সম্মানিত ভিউয়ার্স, আপনাদের সুস্বাস্থ্য কামনা করে আপনাদের অগ্রগতি হোক গতি গীতিময়, আরও বর্ণাঢ্য বর্ণময়, এই আশা ব্যক্ত করে রুমান স্টোরের পক্ষ থেকে আপনাদের দীর্ঘায়ু কামনা করে আমার ব্যক্তিগত পক্ষ থেকে আপনাদের সুস্বাস্থ্য কামনা করলাম। আপনারা প্রবাসো থাকউক্কা, দেশের ভিতরে থাকউক্কা, দেশের বাইরে থাকউক্কা, সকলর প্রতি আন্তরিক মুবারকবাদ, সাধুবাদ, ধন্যবাদ। Thank you, thank you, thank you. Eid মুবারক দাও। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ঈদ মুবারক দিলে না? ঈদ মুবারক দিলে না? ঈদ মুবারক তো আগামী শুক্রবার আইলে নাই, জুম্মাই ঈদ মুবারক দিলাম, সাপ্তাহিক ঈদ মুবারক। আর ঈদ মুবারক তো করি দিলাম আরো 2 মাস আগে। যাই হোক, অনেক মজা করেছি, ফান করেছি, অনেক আড্ডা দিয়েছি আপনাদের সাথে। আপনাদেরকে নিয়ে আমরা সবসময় চেষ্টা করি কিছু সময়টা একটু ভালোভাবে কাটানোর। আর যদিও আজকে আসলে শোকের দিন শুরু হয়ে গেছে রাত 12টার পর থেকে, আগামীকাল 15ই আগস্ট আপনারা অবশ্যই যার যার জায়গা থেকে সেটা পালন করবেন, আমরা সেই প্রত্যাশা আশা রাখছি। জাতির পিতা জনক বঙ্গবন্ধু নিয়ে আগামীকাল অনেক মিলাদ মাহফিল হবে, দোয়া হবে, বিভিন্ন জায়গায় প্রোগ্রাম হবে। আপনারা অবশ্যই সেখানে অংশগ্রহণ করবেন, সেই প্রত্যাশা রাখছি। আমরা সবসময় চেষ্টা করি বাস্তবতার সাথে কাজ করতে, বাস্তবতা নিয়ে কাজ করতে। আপনারা যারা আসছেন নতুন আমাদের চ্যানেলে, অবশ্যই সাবস্ক্রাইব করে বেল আইকনে টিপ দিয়ে রাখবেন। বিশেষ করে অসহায় পরিবার নিয়ে আমরা কাজ করছি। অসহায় পরিবার নিয়ে কাজ করার কারণেও কিন্তু আমরা গত কয়েকদিন আগে ঢাকা থেকে একটা সম্মাননা পেয়েছি। এটা আপনাদেরই প্রাপ্য, কারণ আমি এটা প্রাপ্য নয়, কারণ আপনাদের ভালোবাসাই কিন্তু এটা আমাকে সহযোগিতা করেছে। আপনারা টাকা দিয়েছেন, সহযোগিতা করেছেন, করছেন বলেই কিন্তু এই অসহায় পরিবারগুলোকে তারা হয়তো আমাকে নির্ধারণ করেছেন। তাই আপনাদেরকে এটা আমি সবসময় উৎসর্গ করে দিয়েছি। ইনশাআল্লাহ আপনারা সহযোগিতা যদি রাখেন তাহলে আমরা আরও এগিয়ে যাব। তবে আমাদের মূল উদ্দেশ্য হচ্ছে মানব সেবা করা, মানুষের কল্যাণে কাজ করা, অসহায় পরিবারের পাশে থাকা, দেশ এবং জাতির কল্যাণে কাজ করা। আমাদেরকে সহযোগিতা করার জন্য আপনারা আমাদের চ্যানেলটি সাবস্ক্রাইব করে বেল আইকনে টিপ দিয়ে রাখবেন, আর সব সময় আমাদের সাথে থাকবেন। আজকে অনেকক্ষণ ফান করেছি। শরীফ আহমেদ আছেন এখানে, আমাদের খুব প্রিয় এক ভাই, আমরা প্রথমে বলেছিলাম, আমরা সবাই মিলেই কিন্তু আড্ডা দিয়েছি, মজা করেছি। রুমান ভাই খুবই মায়ার মানুষ, এই লামাকাজিতে আসলেই এখানে বসতে হবে আর খেয়ে যেতে হবে, যা ইচ্ছে হয় তা। তো আমি আবার একটু খেতে পছন্দ করি, তবে খুব কম খাই, খুব কম খাই। খেতে পছন্দ করি কিন্তু খুব কম খাই, এতে বোঝা যাচ্ছে যে আমি খুব ভালো। আর ওনার যে আগে পিছে গুণ আছে সেটাও আসলে নেই। উনি একজন সরল সহজ সাধারণ মানুষ, সবসময় চেষ্টা করেন মানুষের কল্যাণে কাজ করার জন্য। আমাকে নিয়ে অনেক জায়গায় গিয়েছেন, নিজের ব্যবসা বাণিজ্য ফেলে গেছেন, অনেক পুরনো ব্যবসায়ী লামাকাজির। তো আপনারা আসলে একদিন লামাকাজির এদিকে রুমান স্টোরে দেখে যাবেন। আর যদি সিলেটের ম্যাগাজিন টিভিতে দেখেছেন বলেন, তাহলে পান অন্ততপক্ষে ফ্রি খেয়ে যাবেন। সম্ভব হবে? অবশ্যই। মানে এলাকার মানুষ না, দূর থেকে আসলে? দূর থেকে আসলে, সারা বিশ্বর যে কোনো প্রান্ত থেকে আসলে পানের সাথে মানে চা। সিলেটের ম্যাগাজিনে দেখে আসছেন বললে এটা একটা অফার দেওয়া যাবে। অবশ্যই, অবশ্যই। সিলেটের ম্যাগাজিনে দেখা তো কুটুম হয়ে গেলা। ও, কুটুম হয়ে গেলা, কারণ আমাদের জয় গেলা, রিলেটিভ, রিলেটিভ মানে আত্মীয়, আত্মীয়, আত্মীয়। মানে কুটুম, কুটুম, কুটুম। কুটুম। তো সব মিলিয়ে যেটা বলেছি, আপনারা আসলে অন্ততপক্ষে বলবেন যে সিলেটের ম্যাগাজিনে ভাই আপনার সুন্দর চেহারা, সুন্দর মধুর হাসিটি দেখেছি, আপনাকে দেখতে আসলাম, তখনই তিনি হয়তো একটা পান আপনাদেরকে ফ্রি খাওয়াইয়ে দিবেন। আর তিনি বলছেন চাও ফ্রি। তো অবশ্যই আসবেন, মানুষ মানুষের জন্য, আর মানুষ মানুষের জন্য যেন ভালোবাসা বেশি বেশি আমরা দিতে পারি যে কোনোভাবে, সেটাই হোক প্রত্যাশা, আশা। তো ভালা থাকবেন আর সুস্থ থাকবেন। আমরা বিদায় নিরামগি। আল্লাহ হাফেজ। অবশ্যই লামাকাজি আসবেন, অবশ্যই।